కంటోన్మెంట్ 5వ వార్డులో రోజుకో కాలనీ బస్తీలో పర్యటిస్తూ సామాజిక కార్యకర్త తేలుగుంట సతీష్ కుమార్ గుప్తా వార్డు ప్రజలకు మరింతగా చేరువవుతున్నారు. 5వ వార్డు ఇంద్రపురి కాలనీలో శుక్రవారం సతీష్ కుమార్ గుప్తా పర్యటించారు. స్థానికంగా సీసీ కెమెరాల ఏర్పాటుతో పాటు మంచినీటి సమస్య, విద్యుత్ అంతరాయం తదితర సమస్యలను తేలుగుంట సతీష్ కుమార్ గుప్తా దృష్టికి తీసుకువెళ్లారు. 5వ వార్డులో నెలకొన్న సమస్యలపై బోర్డు అధికారుల దృష్టికి తీసుకువెళ్తూ పరిష్కరించడం జరుగుతుందని సతీష్ కుమార్ గుప్తా తెలిపారు. బోర్డు అధికారుల సమావేశం కంటోన్మెంట్ ఎమ్మెల్యే శ్రీ గణేష్ ప్రోత్సాహంతో వార్డులో నెలకొన్న సమస్యల పరిష్కారానికి వేగవంతంగా కృషి చేయడం జరుగుతుంది అని అన్నారు. 5వ వార్డు ఇంద్రపురి కాలనీలో జరిగిన కార్యక్రమంలో మాజీ కర్నల్ సల్మాన్, కార్యదర్శి ప్రభాకర్, నిశాంత్ అగర్వాల్ తదితరులు పాల్గొన్నారు.